హలో ఆల్, నేను ఆల్రెడీ చెప్పాను కదా మేము ఉండేది ఏజెన్సీస్లోనని. సో ఇది ఇంకొక బ్యూటిఫుల్ స్పాట్ అనమాట. చాలా బాగుంటుంది. ఇది డల్లపల్లి. ఇది పాడేరు నుంచి ఒక 10 కిలోమీటర్స్ ఉంటుంది. పాడేరు అంటే తెలియని వాళ్ళకి, పాడేరు అనేది అరకు నుండి ఒక అరౌండ్ 40 కిలోమీటర్స్ ఉంటుంది. సో ఇవన్నీ కూడా ఏఎస్ఆర్ డిస్ట్రిక్ట్లోనే ఉంటాయి. చాలా బ్యూటిఫుల్ ప్లేసెస్ ఉంటాయి, చాలా సీనిక్ వ్యూస్ ఉంటాయి అన్నమాట. సో ప్రతి విజువల్ మీకు ఏదో ఒక ఆర్టిస్టిక్ పెయింటింగ్స్లా కానీ లేదంటే సీనరీస్ చూసినట్టు చాలా పీస్ఫుల్గా ఫ్రెష్గా ఉంటాయి. సో దిస్ ఈజ్ ఆల్ అబౌట్ దిస్ వీడియో.